ครับ สวัสดีครับผม พ้อกันอีกแล้วครับ ก่อนค่ำเจ้าเก่า อีสานบ้านแมด มื้อนี้สิมาเกี่ยวข้าวผู้ใด ติดตามชมเด้อครับพี่น้องครับ มามื้อนี้มาเกี่ยวข้าวพ่อศูนย์ครับ เกี่ยวข้าวไอ้เจ้า 105 หน้าปีครับ ครับ ไปติดตามชมเลยครับ เกี่ยวข้าวโดยพ่อเจริญพัฒนาของคุณไพโรจน์ ป๋าไพโรจน์จัดหนักครับ ของไอ้เฮียอาวุธ อยู่อำเภอจตุรพักตรพิมานครับ พี่น้องครับ จังหวัดร้อยเอ็ดเฮานี่แหละครับ ผู้ใดสิมาติดต่อก็มาครับ ตอนนี้เกี่ยวข้าวพ่อศูนย์อยู่ครับ อยู่กุดผือครับพี่น้องครับ ครับพี่น้องครับ อย่าลืมกดติดตาม กดไลค์ กดแชร์ ก่อนค่ำอีสานบ้านแมดเด้อครับพี่น้องครับ ฮักก่อนค่ำนิดๆ ขอให้โดนๆ ครับพี่น้องครับ ครับ ตอนนี้ไอ้ทุ่งนาข้าวก็เหลืองอร่ามไปทั่วทุ่งนาเลยครับพี่น้องครับ หน้าปี 63 ครับ เกี่ยวข้าวท่ามกลางบรรยากาศยามเย็นครับพี่น้องครับ บ่าย 2 บ่าย 3 ครับพี่น้องครับ ลมเย็นวีวีครับพี่น้องครับ ครับพี่น้องครับ อย่าลืมเด้อครับ ผู้ใดสิมาติดต่อก็ได้ มาติดต่อเสี่ยปุ้ยครับ หรือสิมาติดต่อทางรถเพิ่นก็ได้ครับ หรือสิมาติดต่อผ่านนายหน้าปุ้ยก็ได้ครับ สุวิทย์ แสนวิเศษ ว่าที่ผู้สมัคร สท. บ้านแมดครับ อันนี้ลงสมัครจริงครับ บ่ได้เว้าเล่นครับ เพิ่นว่า ครับ สุดท้ายนี่ผมก็ขอจากไปก่อนเด้อครับ อย่าลืมกดติดตาม กดไลค์ กดแชร์ ก่อนค่ำอีสานบ้านแมดแน่ครับพี่น้องครับ คลิปหน้าพ้อกันใหม่ สวัสดีครับผม